มันเป็นอันทุเรียนสวนแรกของวังสามหมอเฮานี่แหมครับ อ๋อ ผมอยู่อุดรเลย ที่ว่าเป็นผลผลิตให้เฮา เขาเจ้าจนว่าอันพ่อนี่เป็นผู้ปลูก เฮ็ดทั้งผิดทั้งถูก เพราะว่าพี่บ้าปลูก ผมว่า เอ้า ปลูกหยังมันก็บ่ได้ผล บ่ได้ผล บัดทีนี้ไปซื้อกินมันแพง ก็เลยลองปลูกมันกันนะ ซั่นดอก มันผัดได้ผลอีหลี ครับ ปีนี้เฮาตั้งเป้าไว้ประมาณจักกิโลครับพี่ ปีนี้ของผมมันมีอยู่ประมาณ 130 ต้นนี่ไปให้หน่วยเนาะ ครับ สิบ่เอาหลายดอก เอาบาง เป็นอาจารย์มันให้ว่าเอาบาง 3 ตัน 3 ตัน เออ 3,000 กิโล นี่ เจ้าจะมาจองไปหมดเลยครับ มีชื่อมีหยังพร้อม อ๋อ มี เฮาสิตัดเลยบ่ได้ขึ้นนี่ เขาต้องมาตัดเองเด้ ตัดเองเขาเจ้าก็สิมา แนวมันบ่เคยพอเนาะ เขาเจ้าก็ได้เนาะ หน่วยนี่ก็ประมาณ 70 80 หน่วยนี่ละ ตั้งแต่ทีแรกมันนะ แต่ว่ามันสิเป็น เนื้อมันสิหลายนะ ครับ มันสิ เขาว่ากรอบว่าหยังพอบ่จักดอก เพราะว่าจั่งใด แนวก็มักอยู่ แต่มักไผมัก